할렐루야 성도님들 반갑습니다. 수요일 말씀과 찬양 기도회 오늘 하나님 앞에 나아가고자 합니다. 특별히 오늘 주제 찬송은 하나님의 은혜, 우리가 잘 아는 곡이죠. 나를 지으신 이가 하나님, 나를 부르신 이가 하나님, 나를 보내신 이도 하나님. 여기 있는 우리 모두 괌에 와 있습니다. 이 말씀을 시청하는 모든 분들도 동일할 것입니다. 어디에서 무엇을 하든지 지금 우리가 있는 이곳 여기까지 우리를 부르시고 보내신 분은 하나님이시지요. 이 확신이 있다면 아마 무엇을 하든 현재 어떤 상황이든 쉽게 움직이지 않을 것입니다. 의미가 있고 현재 모든 상황이 가치가 있기 때문이지요. 우리 오늘 이 찬송으로 하나님께 나아가십시다. 하나님, 오늘 우리가 이 당연한, 이 마땅한, 그래서 더욱 주님의 은혜를 새롭게 깨닫는 이 찬송으로 찬양합니다. 우리의 찬양을 받으시고 말씀으로 새롭게 하시고 나의 나 된 것이 주님의 은혜임을 고백하며 온전히 하나님을 만나는 귀한 이 시간 되게 하옵소서. 성령님 앞서가시며 인도하소서. 하나님 홀로 영광 받으소서. 우리를 여기까지 인도하신, 우리를 구원하신 예수님 이름으로 기도합니다. 아멘. 사실 이 찬송은 지난주에 이어서 사실 그렇게 고를 수밖에 없겠습니다만 제가 많이
부르면서 울었던 찬송입니다. 이 역시 결국은 제가 은혜 받은 것으로 이 프로그램을 진행하니까 그럴 수밖에 없겠지요. 괌에 와서 많이 울었습니다. 하나님 왜 나를 괌으로 보내셨지? 이해가 안 가는 일들이 참 많았습니다. 왜 나를 괌으로 부르셨을까? 왜 나를 괌으로 보내셨을까? 도대체 이해가 가지 않았습니다. 원래 제 꿈은 북한 선교였습니다. 나는 북한을 위해 뭔가 해야 되고 북에 있는 영혼들을 돌봐야 될 그런 사람인데 왜 하나님이 나를 이곳에 보내셔서 이 일을 감당하게 하셨지? 왜 세계 선교로 돌리셨지? 왜 이 어려운 괌으로 보내셨지? 사실 다른 선교지에 비하면 어려운 곳이 아니죠. 적어도 문화 환경적으로는 어렵지 않지요. 보기 좋은 소리죠. 그러나 괌에 처음 와서 한 5년 쉽지 않았습니다. 많이 어려웠습니다. 누구나 다 자기가 있는 모든 곳에서 어려움을 경험하고 할 것입니다. 그때 가장 많이 울면서 부르던 찬송이 부르면서 울었던 찬송이 이 찬송입니다. 왜냐하면 괌으로 갈아가오신 분은 하나님이셨거든요. 그건 뭐 불변의 사실이니까요. 나를 지으셨고 나를 부르셨고 나를 보내신 이가 하나님인데 그 하나님이 나를 북한이 아닌 괌으로 가라고 하셨다. 왜 괌으로 보내셨을까? 때로는 아직도 잘 모른다고 고백할 때가 있습니다. 우리가 어떻게 하나님의 뜻을 다 알겠습니까? 그러나 그 모든 과정 속에서 적어도 딱 하나 당연히 그리고 마땅히 그리고 고백할 수밖에 없는 한 가지 확실한 사실은 부르시고 보내시고 인도하시고 여기까지 주관하신 하나님의 모든 일하심을 볼 때 이건 은혜다. 이건 뭐 불변합니다. 은혜였습니다. 하나님의 은혜였습니다. 처음엔 나를 보내신 이도 하나님 그 말씀이 위로가 되고 힘이 돼서 울었지만 어느 순간부터는 나의 나 된 것은 다 하나님의 은혜다. 이 구절 때문에 울게 되었습니다. 즉 나를 톡 내 감정선을 건드리는 내용이 바뀐 것이죠. 글쎄요, 뭐 그걸 성장이라고 할 수 있을까요? 변화라고 할 수 있을까요? 왜 하나님은 이 작은 섬, 우리 동기 가운데 어떤 친구는 저보고 반모섬에 갇혀있는 오요한이라고 비교할 수 없겠습니다만 그런 표현을 쓰군요. 왜 하나님이 우리를 이 작은 섬 괌에 가두셨을까요? 왜 하나님이 우리를 지금 내가 있는 그 직장에 가두어 놓으셨을까요? 왜 하나님이 나를 이곳 지금 내가 견디기 힘든 이곳에 보내셨을까요? 결국 하나님의 특별한 섭리는 아닐까요? 그렇다면 이제 우리의 찬양은 조금 바뀌게 됩니다. 어떻게? 결국 나를 부르셨다면, 나를 보내셨다면 현 상황을 대하는 나의 태도가 바뀌어야지. 먼저 이것부터 확실히 하셔야 합니다. 나를 여기까지 보내신 분 하나님 맞습니까? 그런 생각하실 거예요. 내가 내 스스로 왔다. 내가 결정해서 괌에 왔다. 내가 여기를 선택해서 이곳, 이 지역, 이 땅, 이 직장, 지금 내가 처한 이 가족들. 과연 그럴까요? 우리 안에 선한 일을 계획하신 분이 하나님 아니실까요? 누가 나를 지으셨나요?
누가 나를 주님 앞으로 불러주셨나요? 그리고 이제 나를 지금 이곳으로 파송하신 분은 누구신가요? 조금만 생각해도 현재 내 삶이 우연이 아니라면, 하나님의 뜻과 계획 속에 있는 삶이라면, 지금 나는 하나님이 보내신 그 자리에 있는 것이 맞습니다. 이것이 아무리 힘들고 어려워도, 그렇다면 그다 하나님이 또 다른 곳 어디로 보내실 수도 있고, 이곳에서 계속 있게 어떤 상황이든지 간에 그 다음 여기서 우리 해야 될 고백이 무엇입니까? 은혜가 우리의 진정한 성숙한 고백이 되어야 합니다. 어려운 곳에 보내신 것은 그곳에서 하나님의 사랑이 되고, 그것을 변화시키고 그것을 새롭게 하고, 그리고 이 일들을 통해 나를 더 성숙시키기 위한, 그래서 내가 더 예수 성품 닮아가기 위한 은혜, 그래서 나의 나 된 것은 다 하나님의 은혜라는 고백이 사도 바울의 고백이 아니라, 바로 우리 사도 바울만의 고백이 아니라 바로 우리의 고백이 되는 것이지요. 이곳에서 내게 맡긴 사역, 나의 달려갈 길 다 마치고 마지막 호흡을 다한다 할지라도, 이곳에서 내가 맡은 십자가 끝까지 품고 지고 감, 결국 하늘 날아가면 상 주실 것이고, 그때 우리는 하나님 앞에서 여기까지 인도하신 것은 하나님의 은혜였습니다. 나의 갈 길 다 가도록 주님이 인도해 주신 것입니다. 한량없는 은혜, 도저히 양으로 계산할 수 없는 은혜. 하늘을 두루마리 삼고 바다를 먹물 삼아도 그 크신 은혜를 다 감당할 수가 없지요. 내 삶을 에워싸는 하나님의 은혜, 주저함 없이 그 땅을 밟는 것은, 내가 지금 주저하지 않고 과감하게 요단강을 건널 수 있는 것은, 홍해를 건널 수 있는 것은, 내가 과감하게 대적들의 땅을 향해 목소리를 높이며 달려갈 수 있는 것은, 나를 부르시고 인도하시고 여기까지 주관하신 하나님의 은혜라는 것입니다. 하나님이 붙드시기 때문에.
무슨 일을 만나든지 만사형통할 수 있습니까? 하나님이 함께 하시기 때문입니다. 하나님이 나를 부르셨고 여기까지 인도하셨고 주저함 없이 나갈 수 있도록 나를 붙들어 주셨기 때문입니다. 이 찬송을 부르며 울었던 시간들, 그리고 이제 여전히 이 찬송을 내 마음에 두고 있는 모든 과정 속에서 나는 여러 가지 고백들을 하게 됩니다. 그리고 그 고백의 핵심은 은혜입니다. 예, 하나님의 은혜였습니다. 주님의 은혜로 여기까지 왔습니다. 혹시 지금 있는 곳에서 나를 부르신 분이 하나님이시며 나를 인도하신 분이 하나님이시고 이곳에서 내게 사명 맡기시고 감당하게 하신 분이 하나님이라는 확신이 혹시 없다면 한번 다시 확인하고 점검할 필요가 있을 것이고, 만일 이 고백이 내 고백이라면 이제는 주저함 없이 담대하게 가나안을 향해, 저 고지를 향해, 거인들의 땅을 향해, 네피림들이 사는 그곳을 향해 갈렙처럼 전진해 가셔야 합니다. 그게 믿음입니다. 이 고백, 우리의 진정한 고백이 되어야 됩니다. 끊임없는 이 고백이 계속될 때 사명 감당할 수 있고요, 날마다 이 고백이 내 속에서 우러나올 때 우리의 모든 사역에 진정한 가능성, 호연지기부터 시작해서 내가 담대함으로 나갈 수 있는, 물론 이 모든 베이스는 이 믿음이지요. 그리고 주께서 주는 힘으로 감당할 수 있는 것입니다. 이 확신이 없다면, 하나님이 나를 보내신 것에 대한 확신이 없다면 얼마나 삶이 힘들까요? 이게 정말 내 일 맞아? 내 사역 맞아? 내 소명 맞아? 날마다 이런 고민하며 살아야 되잖아요. 괌에 와서 어려운 중에도, 그 힘든 중에도, 재판이 계속되는 그 어려운 중에서도 제가 이 찬송 붙들 수 있었던 것은 보내신 분이 하나님이시기 때문에, 지금 함께 하시고 계속 기적을 이루시는 분이 하나님이셨기 때문에, 지내놓고 보니 끊임없는 기적이 계속된 것이다. 하나님의 은혜였기 때문에. 언제부턴가 은혜를 고백할 수밖에 없게 되었습니다. 은혜였습니다. 은혜가 아니로선 살아갈 수가 없죠. 은혜 아니면 살아갈 수가 나중에 제가 또 나눌 찬송이네.
그런 고난을 통해서 하나님은 성숙시키십니다. 성장시키십니다. 즉 내가 있는 곳은 최적의 장소임에도 불구하고, 내가 있어야 될 곳, 하나님이 보내신 것, 내가 있어야 될 곳임에도 불구하고 그것이 언제나 쉽지만은 않습니다. 가나안에 보내셨지만 가나안을 정복하는 것은 우리가 해야 될 일입니다. 왜요? 사명이기 때문에. 즉 하나님 우리를 보내신 것은 쉬운 것이 아닙니다. 그럼 왜 쉬운 것이 아닌 곳으로 보내셨지요? 우리가 해야 될 일이 쉽습니까? 이 땅이 죄로 말미암아 타락하고 병들었는데, 마귀 역사가 있는 곳인데, 악한 영의 대적이 있고 믿지 않는 하나님을 대적하는 수많은 세력들이 진치고 있는 것인데 쉬운 곳이 어디 있습니까? 이스라엘만 가나안을 점령해야 되나요? 우리가 가는 모든 것이 가나안이지만 이 가나안을 만들어가는 것은 우리의 사역입니다. 주께서 우리에게 맡긴 사역이지. 어떻게 쉬울 수 있겠어요? 그럼 그 과정에서 어떻게 가야 되죠? 찬성하며 가거나 불평하며 왜 나를 이런 곳에 보내? 하나님 왜 나를 이 땅에 보내셨나요? 이용복 씨가 부르셨던가요? 그러나 성도님들, 생각을 바꾸십시오. 이 땅은 공격하고 정복하고 차지해야 될, 하나님이 가서 생육하고 번성해서 땅을 충만하고 땅을 다스리고 땅을 정복하고 땅을 쫓아 땅을 관리하고 이 땅이 하나님 나라가 되도록 변화시키라고 우리를 부르신 것이거든, 보내신 것이거든요. 그렇다면 우리는 그곳에서 아무리 힘들어도 잠잠히 그 사역을 감당해야 하며, 그리고 억지로 감당하는 것과 기쁨과 감격 속에서 혹은 힘들어도 끝까지 날마다 매일매일 승리하며 감당하는 것과의 차이를 구분할 수 있어야 합니다. 방법은 성령 충만입니다. 성령이 충만하면요, 압도적으로 점령할 수 있고요, 내 힘으로 하면 힘이 듭니다. 억지로 해야 합니다. 가나안 일족들이, 이스라엘 백성들이 자기들을 더 이상 점령해낼 여력이 없어진 것을 보고 자기들이 그곳에 있기로 작정을 하는 장면이 성경에 나옵니다. 우리가 그들을 점령하겠다고 각오하고 끊임없이 도전하지 않으면 악한 마귀는 그 강력한 진을 그대로 유지하려고 몸부림칩니다. 물론 우리의 삶을 즐기기도 해야 되고 평안 속에서 때로는 안온하게 지낼 때가 있습니다만 전쟁 때도 있습니다. 분별할 수 있어야 합니다. 전쟁터에선 죽을 각오하고 전진해야 되고요, 소강 상태가 있으면 잘 쉴 수도 있어야 되고요, 지혜롭게 지금이 어떤 때인지, 싸워야 될 때인지, 공격해야 될 때인지, 수비해야 될 때, 신앙이 수비할 때가 있어. 글쎄요, 신앙은 수비할 때는 없는 것 같아요. 계속 공격해. 어쩌면 공격이 최고의 수비가 되지 않을까 싶어요. 영적인 사람들은 하나님 나라를 끊임없이 확대해 가야 될, 서부를 개척해가는 개척자들처럼. 그러나 우리는 복음으로, 사랑으로 이 승리를 거머쥘 때까지 계속해야 되고요, 대적은 주님 오시는 그날까지는 다 물러가지 않을 겁니다. 그때까지 계속 전진하고 도전해야 합니다. 그러기 위해서는 이 확신이 필요합니다. 나를 지으셨고 나를 부르셨고 이곳까지 나를 파송하셨고, 그럼 이제 내가 이 사역을 끝까지 감당해야 되는데, 그 과정 속에서, 감당하는 과정 속에서 우리는 성장해 갑니다. 그리고 그 과정 속에 수많은 전리품을 얻고 그것으로 나와 내 주변이 풍족함을 누리고, 나는 영육간에 더 성장하고 이 영적인 전리품들로 말미암아 하나님을 더 깊이 알아가고 하나님의 나라는 확장되고 우리 주변은 영육간에 풍성해지고, 이 모든 것이 하나님이 내게 주신
은혜구나. 날마다 감사하며 고백하며 찬양하며 이 길을 갈 수 있게 됩니다. 나의 달려갈 길을 다 가도록, 마지막 호흡 다 가도록 십자가를 품고 지고 가게 하시는 하나님. 그리고 마지막 나의 고백은 나의 나 된 것은 하나님의 은혜였습니다. 이 큰 축복들, 이 큰 전리품들, 이 세상과 싸워 이긴 이 하나님의 나라들, 확대된 하나님의 사역들, 이것은 하나님의 은혜입니다. 은혜입니다. 결국 이 고백이 나오는 거죠. 한량없는 은혜. 도저히 그 양을 가름할 수 없는 한량없는 은혜. 그리고 갚을 수도 없는 은혜. 저는 이 큰 교회 건물을 주신 하나님, 제가 이거 어떻게 사요? 우리 교회에 베푸신 하나님의 은혜, 우리 가정에 베푸신 하나님의 은혜, 지금도 여전히 우리에게 깊은 사랑을 갖고 계시는 하나님의 끊임없는 은혜, 내 삶을 애워싸는 하나님의 은혜. 결국 그 은혜를 생각하면, 하나님이 베푸신 사랑을 생각하면 담대하게 그 땅을 향해 전진하는 것입니다. 죄였던 이가 간증을 끝으로 오늘 말씀 찬양 기도회를 마쳐야 되겠습니다. 저는 물론 하나님이 보내시고 부르신 거 다 알지만, 그래도 내 힘으로 여기까지 이룬 것은 하나님의 은혜도 있지만 나도 좀 힘을 썼다, 뭐 이런 잘못된 신학은 아니겠죠. 잘못된 신앙적 관점을 갖고 있었습니다. 그리고 하나님의 은혜로 내 자아가 죽던 어느 날 이 모든 것이 전적인 하나님의 은혜였으며 여기까지 인도하셨고 부르셨고 여기서 사역할 수 있는 모든 배경부터 시작해서 나를 준비시킨 모든 내용에 이르기까지, 내가 태어나서부터 필리핀 선교사로 혹은 북한 선교원 혹은 교회겠죠. 그리고 괌에서 이런 모든 사역들, 이런 모든 배경 속에 깔려있는 하나님의 깊은 계획, 그 은혜를 깨달아 알게 되는 순간 내가 얼마나 어리석었는지를 알게 되었습니다. 나의 나 된 것은 다 주님의 은혜라는 고백을 그제서야 제대로 할 수 있게 되었습니다. 그리고 내가 죽자 그때부터 하나님이 사역하시기 시작했습니다. 목사임에도 불구하고 나는 내가 시퍼렇게 살아있었고, 지금은 여전히 그것을 깨어가는 과정이긴 하지만 적어도 한 가지 큰 은혜는 내가 이것을 깨닫고 이 모든 것이 99.99%가 아니라 100% 완벽한 주님의 은혜라는 것. 나는 그냥 그 은혜를 따라가려고 몸부림치는 정도의 존재였을 뿐, 나는 정말 아무것도 아니라는 것, 그분이 아니면 나는 제로라는 것을 마침내 깨닫고 나서야 제가
조금씩 철들어가기 시작했습니다. 성도님들, 잘 알아야 합니다. 어디까지요? 나는 제로라는 것, 그리고 하나님이 완벽한 100이라는 것, 그가 전부라는 것, 그것을 깨닫고 나면 나머지는 그 다음부터 저절로 하나님께서 하나씩 당신의 일을 나를 통해 이루십니다. 제 카톡 아이디가 Jesus All입니다. Jesus All. 그가 전부십니다. 기도하십시다. 하나님, 오늘도 주의 은혜를 고백하며 나를 지으시고 부르시고 보내시고 나를 세우시고 전진케 하시고 쟁취하게 하시고 그 결과를 베푸시고 나누게 하시고 놀라운 은혜, 이 크신 사랑이 모두 100% 주의 은혜임을 고백합니다. 이 고백이 날마다 내 삶에 계속되게 하시고 주님과의 더 깊은 관계로, 주님께 더 가까이 성령 충만하여 늘 내 안에 주님과 동행하며 주의 은혜로 하루하루 매 순간순간 내 모든 호흡이 주님의 은혜 속에 계속되게 하옵소서. 그런 삶이 계속되게 하옵소서. 이 은혜 속에 누리며 즐기며 감사와 감격 속에 계속 전진하는 우리의 삶이 되게 하소서. 하나님, 우리를 말씀으로 새롭게 하옵소서. 찬양 중에 거하시는 주님, 우리와 동행하시고 함께하시고 역사하여 주옵소서. 계속되는 찬양의 행렬이, 은혜를 고백하는 감격의 역사가 우리의 삶에 쉬지 않고 계속되게 하소서. 홀로 영광 받으소서. 찬양 받으시옵소서. 은혜를 찬양하며 베푸신 사랑을 감격하며 감사하며 주님을 송축합니다. 주님, 홀로 영광 받아 주옵소서. 성령님,
앞서가시며 우리의 삶을 주관하소서. 구원하신 십자가 부활의 예수님 이름으로 기도합니다. 아멘. 계속해서 기도로 나아가십시다. 할렐루야.